މާތްކުރެއްވި ދުވަސްވަރު. އެހެންވީމާ، އެ ދުވަސްވަރުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތަކާ ގުޅުންތައް ބަހައްޓަން ޖެހޭނީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާ ދެއްވާފައިވާ ގޮތުގެ މަތިން. އެކަން އެގޮތަށް އޮތުމާ އެކުގަ، އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑު އަހާފީމު މި ދުވަސްވަރުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން ޖެހޭނީ ކޮން ގޮތަކަށްތޯ؟ އެންމެ ރަނގަޅު ޢަމަލު ކުރެވޭނެ ގޮތަކީ ކޮބާތޯ؟ ވަރަށް ގިނަ ފަހަރު، ވަރަށް ގިނަ ދަރުސްތަކުގަ އަޅުގަނޑުމެން އަޑު އަހާފީމު. ޙައްޖުގެ ދުވަސްވަރު، ޙައްޖުގެ އަޅުކަމުގެ ދުވަސްވަރު، މިއަދު މިގަޑީގަ ޙައްޖުވެރިން ތިބޭނީ ޢަރަފާތު ބިމުގަ، ޙައްޖުގެ އެންމެ ފުރިހަމަ ރުކުން އަދާ ކުރުމަށްޓަކާ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެންވާ ބަސްފުޅެއްގަވޭ، الحج عرفة، ޙައްޖު ވުމަކީ އެއީ ޢަރަފާތުގަ ތިބުމެއް. އެއީ ޙައްޖުގެ އެންމެ މުހިއްމު ރުކުން ކަމުގަ ވާތީވެ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފަވާ. މިހެން އަންގަވާ ދެއްވާފަވާ ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ބަލާ އިރުގަ، އެ ދުވަހަކީ، ޙައްޖު ދުވަހަކީ، މިއަދަކީ މީ ވަރަށް މުހިއްމު ދުވަހެއްގެ ގޮތުގަ ވެގެން ދިޔައީ. ޚާއްޞަކޮށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖު ކުރެއްވި ޙައްޖު ދުވަސް. އެ ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ބާވާލެއްވި އާޔަތެއް، އެ އާޔަތުގަ އަންގަވާފަ ވަނީ، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. އެހެންވީމަ، އެ ދުވަހަކީ އެއީ އިސްލާމް ދީން ފުރިހަމަ ކުރެއްވި ދުވަސް. އެ ދުވަހަކީ އެއީ އިސްލާމް ދީނުގެ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އުއްމަތަށް އަންގަވާ ދެއްވި ދުވަސް. އެ ދުވަހުގަ އަންގަވާ ދެއްވި ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް އަޅުގަނޑުމެން ވަރަށް ކުރުކޮށް، ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަނދާން އާކޮށްލަމާތޯ. އޭގެ ތެރެއިން އެއްކަމެއް އެއީ، މުސްލިމުންގެ އަބުރު ސަލާމަތްކުރުން، މުސްލިމުންގެ މުދާ ސަލާމަތްކުރުން. މި ވާހަކަތައް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުވަހުގަ ބަޔާންކޮށްދެއްވި. މުސްލިމުންގެ މުދަލަކީ ޙުރުމަތްތެރިވެގެންވާ އެއްޗިއްސެއް. މުސްލިމުންގެ އަބުރަކީ ޙުރުމަތްތެރިވެގެންވާ ތަކެއްޗެއް، ޙުރުމަތްތެރިވެގެންވާ އެއްޗިއްސެއް. މިގޮތަށް އަންގަވާދެއްވި. އެހެން ނަމަވެސް، ބައެއް ފަހަރަށް އަޅުގަނޑުމެން މި ބުނަނީ، އަޅުގަނޑުމެންނަކީ މީ މިނިވަނުންނޭ، އަޅުގަނޑުމެން ބުނަން ބޭނުންވާ ވާހަކައެއް ބުނެލަން އަޅުގަނޑުމެންނަށް ފުރުޞަތު އޮންނަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެން އުޅެން ޖެހޭނެ ގޮތެއް. އެހެން ނަމަވެސް، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގޮތަށް އަންގަވާ ދެއްވާފަ އޮތުމުން އަޅުގަނޑުމެން ޖެހޭ އެބަ އަޅުގަނޑުމެން ދޫ ރައްކާތެރި ކުރަން. އަޅުގަނޑުމެންގެ އަތްފައިގެ ގުނަވަންތައް އެއީ އަޅުގަނޑުމެންގެ ކޮންޓްރޯލްގެ ދަށުގަ ހުންނަ އެއްޗެހި ކަމުގަ ހަދަން. މިގޮތަށް މިއޮތީ އިސްލާމް ދީނުގަ އަންގަވާފަ. އެހެންވީމަ މިގޮތާ ޚިލާފަށް ކަންތައް ކުރާ ކަމުގަ ވަންޏާ އެއީ މުސްލިމުންނެކޭ ނުބުނެވޭނެ. މިކަހަލަ ވާހަކަތައް އަޅުގަނޑުމެން އަޑުއަހާފީމު. ވަރަށް ގިނައިން އަޑުއަހާފީމު. އެކި ޚުޠުބާތަކުގަ އަޑުއަހާފީމު. ދަރުސްތަކުގަ އަޑުއަހާފީމު. އެހެންވީމަ މިއަދުގެ މާތްކަމާ ބެހޭގޮތުން އަޑުއަހާފަ ހުރި ވާހަކަތަކުގެ އިތުރަށް އަޅުގަނޑުމެން އަޑުއަހާލަމާތޯ، މި ޙައްޖުގެ އަޅުކަމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ހަނދާން އާވާ ބައެއް ކަންތައްތައް. އަޅުގަނޑުމެން ޙައްޖަށް މިދަނީ މައްކާޔަށް. މައްކާޔަކީ ކުރީގާ އެއްވެސް ބަޔަކު ދިރިއުޅޭ ތަނެއް ނޫން. ހަނަފަސް ސަހަރާއެއްގެ ގޮތަށް އޮތީ، ވަށައިގެން އޮތީ ފަރުބަދަތަކެއް، ހިލަ ފަރުބަދަތަކެއް. އެތާނގެ ބިމަކީ ގަސްގަހާގެހި ހެދުމަށް ކުޅަދާނަވެގެންވާ ތަނެއް ނޫން. އެގޮތަށް އޮއްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމްގެފާނަށް މި އެންގެވީ، އިބްރާހީމްގެފާނުގެ ތުއްޕުޅު ދަރިކަލުންނާ އަނބިކަނބަލުން ގޮވައިގެން އެތަނަށް ވަޑައިގަންނަވާށޭ. ކޮންތާކަށް؟ މައްކާޔަށް. މައްކާގެ ޙަރަމްފުޅު ހުރި ތަނަށް ވަޑައިގަންނަވާށޭ. އެހިނދުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމް، އަބުލް އަންބިޔާގެ ނަމުން މަޝްހޫރުވެފަވާ މާތް ނަބީ ބޭކަލެއްގެ ވާހަކަ މި ދައްކަނީ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ގެޔަށް ވަޑައިގަންނަވާފަ އަނބިކަނބަލޭގެ ގާތުގަ ވިދާޅުވި، ކަނބަލޭގެ އަންނާށޭ ދަރިކަލުން ގޮވައިގެން. ކަނބަލޭގެ ވަޑައިގަންނަވާށޭ ދަރިކަލުން އުރުވަޑުވައިގެން ވަޑައިގަންނަވާށޭ. އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވޭ. އެއްވެސް ސުވާލެއް ކަލާމެއް އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވޭ. ދަރިކަލުން ގޮވައިގެން ވަޑައިގެންނެވި. އެކަމަކު، މިއަދު އަޅުގަނޑުމެންގެ ޙާލަތު އޮތީ އެގޮތަށްތޯ އަޅުގަނޑުމެން ވިސްނާލަން އެބަޖެހޭ. އަޅުގަނޑުމެން ގެޔަށް ގޮސްފާ އަނބިކަނބަލޭގެ ކާރީގަ، ކަނބަލޭގެ އަންނާށޭ ބުނެފިއްޔާ، އެތައް ސަތޭކަ ސުވާލެއް ކުރިމަތި ކުރާނެ. އެތައް ސަތޭކަ ސުވާލެއް ކުރިމަތި ކުރާނެ. އޭގެ ފަހުން އަދި އެ ބުނާ ބަހަކަށް ކިޔަމަން ވުމެއް އޮންނާނެ. މީ އަޅުގަނޑުމެންގެ ޙާލަތު މިއަދު ހުރި ގޮތް. އޭރުގަ ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުންގެ އަނބިކަނބަލުންގެ ޙާލަތު ހުރި ގޮތަކީ އެއީ. އެހެންވީމަ، މިކަމުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ފިލާވަޅު ލިބިގަންނަން. މިކަމުން ލިބެވޭ ފިލާވަޅަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލާލަމާތޯ. އެއީ، އަނބިމީހާ ފިރިމީހާޔަށް ކިޔަމަންތެރިވުން. އޭގެ ލާ މަސީލް މިސާލެއް މިއޮތީ ދައްކަވާފަ. ދެން ކަންތައް ވެގެން ދިޔައީ ކިހިނެއްތޯ؟ ދެން ކަންތައް ވެގެން ދިޔަ ގޮތަކީ ކޮބާތޯ އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އިބްރާހީމް ޢަލައިހިއްސަލާމް ދަތުރު ފެއްޓެވީ އެ ހިސާބުން. ތުއްޕުޅު ދަރިކަލުންނާ އެންމެ ލޯބިފުޅުވާ ދަރިކަލުންނާ އެންމެ ލޯބިފުޅުވާ އަނބިކަނބަލުންނާއިގެން މިއޮތް ދަތުރުފުޅު ފެއްޓެވި. ގޮސް މައްކާގެ ބިމަށް މިއޮތް ދޫކުރެއްވި. ތުއްޕުޅު ދަރިކަލެއް. އަދި ކިރުތުނބުން ނުވީއްލޭ ދަރިކަލެކޭ މިއޮތީ. ދެން އަނބިކަނބަލުން މި ހުންނަވީ. މަދު ފެންފޮދަކާ، މަދު ކަދުރުކޮޅަކާ އެއްޗިހި މި ގެންދެވީ ދަތުރުމައްޗަށް. އެތަނަށް ދޫކުރައްވާފަ ވަޑައިންނަވަނިކޮށް، ހާޖަރު ޢަލައިހައްސަލާމް ސުވާލު ކުރެއްވީ އިބްރާހީމް ޢަލައިހިއްސަލާމް. آلله أمرك بهذا؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނަށް އަމުރު ކުރެއްވީތޯއޭ ތިމަންމެން މިތަނަށް ދޫކުރައްވާފަ ވަޑައިންނަވަން؟ ފަސް އެނބުރި ބަލާ ނުލައްވައި، ފަސް އެނބުރި ބަލާ ނުލި އިސްތަށިފުޅުން އާދޭހެއް ދަންނަވާފަ ވަޑައިންނެވި. އެ ހިނދުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ލޯފުޅުން ކަރުނަފުޅުތައް މިއޮއް އޮހޮރެނީ މިއޮއް. ކަރުނަތައް މިއޮއް އޮހޮރެނީ. ދެން ކިހިނެއްތޯ ފަސް އެނބުރި ބަލާލާނީ؟ ކިހާ އަސަރެއް ކުރާނެތޯ؟ ކިހާ އަސަރެއް ކުރާނެތޯ؟ އެހިނދު ހާޖަރު ޢަލައިހައްސަލާމް ހިތްޕުޅު ހަމަޖެހިވަޑާންފި. އެހެންވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންމެން ގެއްލެނި ނުކުރައްވާނެ. ގެއްލެނި ނުކުރައްވާނެ. ކީއްވެގެން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އެ ދެމާކަނބަލުން އެތަނަށް ދޫކުރެވުން. لن يضيع الله لنا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންމެން ގެއްލެނި ނުކުރައްވާނެ މިހެން ވިދާޅުވި. އީމާންކަމުގެ ވަރުގަދަކަން އޭގެން އެނގެނީ. އީމާންކަމުގެ ވަރުގަދަކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް މެދުވެރި ކުރައްވާފިއްޔާ އެކަމެއްގަ އޮންނާނީ ހެވަކާ ލާބައެއް. ދެން ކަންތައް ވެގެން ދިޔަ ގޮތް އަޅުގަނޑުމެން ވިސްނާލަމާތޯ. ދެން ކަންތައް ވެގެން ދިޔަ ގޮތް. މާ ގިނަ އިރުތަކެއް ނުވެ، ގިނަ ދުވަސްތަކެއް ވީކީ ނޫން. އެއްކަލަ ފެންފޮދު ހުސްވެއްޖެ. ގިނަ ކަދުރުކޮޅު ހުސްވެއްޖެ. ކާނެ އެއްޗެއް ނެތް، ބޯނެ އެއްޗެއް ނެތް، ވަރާގެން ގަހެއް ހުރީކީ ނޫން. ފެންފޮދެއް ލިބޭނެ ގޮތެއް އޮތީކީ ނޫނޭ. ދެން ތުއްޕުޅު ދަރިކަލުން ކީރިތި ކުރައްވަން ފައްޓަވާފި. އެކޮޅު މިކޮޅު ބައްލަވަން ފައްޓަވާފި. ހާޖަރުގެފާނު އެކޮޅު މިކޮޅު ބައްލަވަން ފައްޓަވާފި. ފެންފޮދެއް އެއްޗެއް ލިބޭތޯ. ދެން ކީރިތި ކުރައްވަން ފެއްޓެވީމާ ދަރިފުޅު ބާއްވަވާފި ބިންމަތީ. ބާއްވަވާ ދުވެވަޑާންވީ. ޞަފާ ފަރުބަދަޔާ ދިމާއަށް ބައްލަވާލެއްވިއިރުގަ ފެންނަނީ ފެންގަނޑެއް. އެ ހިސާބަށް ދިޔައިރު ފެނެއް ނެތް. އަނެއްކޮޅު ބައްލަވާލެއްވި. މަރުވާ ފަރުބަދަޔަށް ބައްލަވާ ފެންގަނޑެއްހެން ފެންނަ. އެކޮޅަށް މިއޮއް ދުވެވަޑާން. އެތާކު ފެނެއް ނެތް. ދެން މިހެން ދެކޮޅަށް ދެކޮޅަށް ދުވެވަޑާންނަވަނީ. ދުވެވަޑާންނަވަނިކޮށް އެއްކަލަ ތުއްޕުޅު ދަރިކަލުންގެ ކީރިތި ކުރެއްވުމުގެ އަޑު ކެނޑިއްޖެ. ދެން ހިތްޕުޅަށް އަރާވަޑާންފި. ކޮންމެސް ކަމެއް ދިމާވިއޭ، ކޮންމެސް ކަމެއް ދިމާ. އަވަހަށް ވަޑާގެންނެވި އިރުގަ އެއްކަލަ ތުއްޕުޅު ދަރިކަލުންގެ ފައިންޕުޅުން ޖެހުނު ތަނުން މިއޮއް ފެން އަރަނީ. އެއީ އެއް ރިވާޔަތު. އަނެއް ރިވާޔަތުގަ އައިސްފަވަނީ ޖިބްރީލް ޢަލައިހިއްސަލާމް އެތަނަށް ވަޑާގެން ފިޔަފަތްޕުޅުން ޖެއްސެވީމަ އެތަނުން ފެން އަރަނީއޭ. މީ ދެގޮތަށް ވެސް އައިސްފަވޭ. ދެން ޒަމްޒަމޭ ވިދާޅުވެފާ އެ ފެން އެއްކުރައްވަން ފެއްޓެވި. އެތަނަކީ އެއީ ޒަމްޒަމް ވަޅު އުފެދުނު ތަން. އަދާ ހަމަޔަށް ދާންދެން ވެސް އެތައް މިލިއަން މީހުންނެއް އަބަދާ އަބަދު އެތަނަށް ޒިޔާރަތްކޮށް އެންމެން ފެންބޮއެ އެ ވަޅަކުން ފެނެއް ހުހެއް ނުވޭ. އެ ވަޅަކުން ފެނެއް ހުހެއް ނުވޭ، ރަހަޔަކަށް ބަދަލެއް ނާދޭ. އެކަމު އަޅުގަނޑުމެންގެ ވަޅުން ކިރިޔާވެސް އިތުރަށް ފެން ނަގަން ފަށާފިޔާ ކިހިނެއް މިވަނީ؟ ލޮނުވެ، ތަޣައްޔަރުވެ، ފާވަސް ދުވާ، މި ހުރިހާ ކަމެއް އެބަވޭ. އެކަމަކު ޒަމްޒަމް ވަޅުން އެތައް މިލިއަން މީހުންނެއް، އެއް މަސްދުވަހުގެ ތެރޭގަ އެތައް މިލިއަން މީހުންނެއް ފެން ބޯ އިރުގަވެސް، މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ އެތައް މިލިއަން މީހުންނެއް ފެން ބޯ އިރުގަވެސް، އޭގެ ވަހަކަށް ބަދަލެއް ނާދޭ، ރަހަޔަކަށް ބަދަލެއް ނާދޭ، ކުލަޔަކަށް ބަދަލެއް ނާދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މުޢުޖިޒާތު، ދެއްވި މުޢުޖިޒާތު ހުހެއް ނުވޭ ދުވަހަކުވެސް. ދެން މި ޒަމާނުގެ ބައެއް ޢިލްމުވެރިން ދިރާސާ ކުރައްވާފަ، ޒަމްޒަމް ފެން ނަންގަވައިގެން ލެބޯޓްރީއަށް ގެންގޮސްގެން ތަޙްލީލު ކުރެއްވި އިރުގަ، އެޔަކު ނެތް އެއްވެސް ކަހަލަ އިތުރު އެއްޗެއް ވަދެފައި. އެކަމު ވާރޭ ފެންފޮދެއް އަޅުގަނޑުމެން ނަގާއިރުގަސް ޖައްވުގަ ހިމެނޭ ބައެއް އެއްޗެހި އެބަ އާދޭތާ. ބިމުން ފެން ނަގާއިރުގަސް ބިމުގަ ހިމެނޭ ބައެއް އެއްޗެހި އެބަ އާދޭތާ. އެކަމަކު މި ޒަމްޒަމް ފެނުގަ އެއްވެސް ކަހަލަ ކުނި މިލައެއް ނެތް. ޠާހިރު ފެންފޮދެއް. އަދި އޭގެ އަނެއް މުޢުޖިޒާތަކީ، އެ ފެނުގެ އަނެއް މުޢުޖިޒާތަކީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ފެނާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅުތަކުގެ އިތުރަށް، ފަހުގެ ޢިލްމުވެރިން ޓެސްޓު ކުރެއްވި އިރުގަ، އާދައިގެ ފެންތައްޓަކަށް ޒަމްޒަމް ފެނުގެ ތިއްކެއް ޖަހާލާއިރަށް ޒަމްޒަމް ފެނެކޭ އެއްގޮތަށް ސާފު ޠާހިރުވެގެން އެއޮތް ދަނީ. ނިކަން ވިސްނަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފެނުގަ ލައްވާފައިވާ ބަރަކާތާ މުޢުޖިޒާތް. ދެން ކިހިނެއްތޯ ކަންތައް ދިމާވި؟ ދެން ކިހިނެއްތޯ ކަންތައް ދިމާވި؟ އިސްމާޢީލް ޢަލައިހިއްސަލާމް ބޮޑުފުޅުވެގެން އަންނަނީ. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެތަނަށް ވަޑައިގެންފި. ވަޑައިގެންފާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފި ގެފުޅު ބިނާ ކުރައްވަން. އެންގެވީމާ އެތާނގާ ގެފުޅު ބިނާ ކުރެއްވި. އޭރުއްސުރެ ފެށިގެން އޭރުގެ ގެފުޅު ބިނާ ކުރެއްވި އިރުގޮސް، ބިނާ ކުރެއްވި އިރުގަ އެތާނގަ އެބަހުރި ބިންގާ، ގެފުޅުގެ ބިންގާ. އެހެންވީމަ އޭގެ މާނަޔަކީ ވަރަށް ކުރިއްސުރެ ބިނާ ކުރެވިފަ ހުރި ތަނެކޭ އެތަނަކީ. އެތަނުގެ ތާރީޚަށް ބައެއް ޢިލްމުވެރިން ބައްލަވާލައްވާފަ ވިދާޅުވަނީ، އެތަނަކީ އެއީ މަލާއިކަތުން ވެސް އަޅުކަން ކުރައްވާފަ ވާ ތަނެކޭ. މަލާއިކަތުން ވެސް އަޅުކަން ކުރައްވާފަ ވާ ތަނެކޭ އެ މަސްޖިދުލް ޙަރާމަކީ. ކަޢުބާގެ ވަށާގެން ޠަވާފު ކުރައްވާފަ ވޭ މަލާއިކަތުން ވެސް. އެހެން ވެސް ވިދާޅުވެފަ އެބައޮތް ބައެއް ޢިލްމުވެރިން. ކޮންމެއަކަސް އެތަނަކީ އެއީ އެންމެ މާތް ތަން ކަމުގަ ލައްވާފަ މިވަނީ. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ތުއްޕުޅު ދަރިކަލުންނާ ލޮބުވެތި އަނބިކަނބަލުން ދޫކުރައްވާ ވަޑައިގަންނަވަމުން ދުޢާ ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރެއްވި. އެ ދުޢާގެ ވާހަކަ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ އަންގަވާފަވޭ. އަޅުގަނޑުމެން އޭގެން ޢިބްރަތް ލިބިގަތުމަށްޓަކާ. އެ ކުރެއްވި ދުޢާއަކީ، رَبَّنَا إِنِّي أَسْكَنْتُ مِنْ ذُرِّيَّتِي بِوَادٍ غَيْرِ ذِي زَرْعٍ عِنْدَ بَيْتِكَ الْمُحَرَّمِ رَبَّنَا لِيُقِيمُوا الصَّلَاةَ فَاجْعَلْ أَفْئِدَةً مِنَ النَّاسِ تَهْوِي إِلَيْهِمْ وَارْزُقْهُمْ مِنَ الثَّمَرَاتِ لَعَلَّهُمْ يَشْكُرُونَ. މި ދުޢާގެ މާނައަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އިބްރާހީމް ޢަލައިހިއްސަލާމް މި ދުޢާ ކުރައްވަނީ، އަޅަމެންގެ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި އަޅާ މި ދަނީ، މި އަޅާގެ އަހުލުބައިތުން ކުރެ ބަޔަކު އިބަރަސްކަލާނގެ މާތްކުރައްވާފައިވާ ޙަރަމްފުޅުގެ އަރިހަށް ދޫކުރައްވާފަ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮހޭ، އެތަނަކީ އެއީ ނަމާދު ޤާއިމުކުރެވޭ ތަނެއްކަމުގަ ލައްވާނދޭވެ. އަދި މީސްތަކުންގެ ހިތް އެތަނަށް ލެނބޭ ތަނެއްގެ ގޮތުގަ އެތަން ލައްވާނދޭވެ. އަދި އެތަނުން މީސްތަކުންނަށް މޭވާ ލިބޭ ތަނެއްގެ ގޮތުގަ ލައްވާނދޭވެ. ރިޒްޤުގެ ގޮތުގަ މޭވާ ލިބޭ ތަނެއްގެ ގޮތުގަ ލައްވާނދޭވެ. އެތަނަކީ ގަހެއް ރުކެއް އެއްވެސް އެއްޗެއް ހުރި ތަނެއް ނޫނޭ. އެހެނެއްކަމަކު މިއަދު އަޅުގަނޑުމެން އެތަނަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން އަންތަރީސްވެގެން ދޭ އެބަ. ދުނިޔޭގެ ހުރިހާ ކަންކޮޅުތަކަކުން މޭވާޔާ ތަރުކާރީއާ އެތަނަށް އެބަ އާދޭ. ކޮންމެ އިރެއްގަވެސް އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގެ މޭވާ ތަރުކާރީ އެތަނުން އެބަ ލިބޭ. އިބްރާހީމްގެފާނު ކުރެއްވި ދުޢާގެ ބަރަކާތު ނިކަން ވިސްނަވާ، ނިކަން ވިސްނަވާ. އަދި މިހެން ދުޢާ ކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމް ދުޢާ ކުރައްވާފައިވާ ބައެއް ދުޢާތަކަށް އަޅުގަނޑުމެން ވިސްނާލާއިރު، رَبَّنَا، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، إِنَّكَ تَعْلَمُ مَا نُخْفِي وَمَا نُعْلِنُ. އިބަރަސްކަލާނގެ ދެނެވޮޑިގެންވޭ އަޅުގަނޑުމެން ފާޅުގަ ކުރާ ކަންތައްތަކާ ސިއްރުގަ ކުރާ ކަންތައްތައް. وَمَا يَخْفَى عَلَى اللَّهِ مِنْ شَيْءٍ فِي الْأَرْضِ وَلَا فِي السَّمَاءِ. އުޑާ ބިމުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަންހަނާވެ ވޮޑިގަންނަވާ އެއްވެސް އެއްޗެއް ނެތޭ. ވަންހަނާވާ އެއްވެސް އެއްޗެއް ނެތޭ، އެއްވެސް ކަމެއް ނެތޭ. މިހެން ދުޢާ ކުރަމުން، ދުޢާ ކުރައްވަމުން، ދުޢާ ކުރައްވަމުން ވިދާޅުވެފަވާ އެއް ބަސްފުޅަކީ، رَبِّ اجْعَلْنِي مُقِيمَ الصَّلَاةِ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮއޭ، މި އަޅާއަކީ މީ އިބަރަސްކަލާނގެއަށް ނަމާދު ޤާއިމްކުރާ މީހެއްގެ ގޮތުގަ ލައްވާނދޭ. وَمِنْ ذُرِّيَّتِي، އަދި މި އަޅާގެ ދަރިފަސްކޮޅުން ވެސް، ދަރިފަސްކޮޅުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނަމާދު ކުރާ މީހުން ލައްވާނދޭ. رَبَّنَا وَتَقَبَّلْ دُعَاءِ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެން ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ދުޢާ އިޖާބަ ކުރައްވާ ރަސްކަލާނގެ. އަޅުގަނޑުމެން މި ދުޢާ ކުރަމާތޯ، އަޅުގަނޑުމެންގެ އަނބިދަރިންގެ ޙާލަތު ހެޔޮކުރުމަށްޓަކާ، އަޅުގަނޑުމެން މި ދުޢާ ކުރަމާތޯ، رَبِّ اجْعَلْنِي مُقِيمَ الصَّلَاةِ وَمِنْ ذُرِّيَّتِي رَبَّنَا وَتَقَبَّلْ دُعَاءِ. އަދި އެޔާ ވިދިގެން رَبَّنَا اغْفِرْ لِي، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި އަޅާއަށް ފާފަ ފުއްސަވާނދޭ. وَلِوَالِدَيَّ، އަދި މި އަޅާގެ މައިންބަފައިންނަށާ، وَلِلْمُؤْمِنِينَ، އަދި މުއުމިންތަކުންނަށް، يَوْمَ يَقُومُ الْحِسَابُ، ޤިޔާމަތް ދުވަހުގަ، ހިސާބު ބައްލަވާ ދުވަހުގަ. މީ އެއްކަންތައް. އަޅުގަނޑުމެންނަށް ޙައްޖުގެ އަޅުކަމުން ރަމްޒުވާ ކަންތައްތަކުގެ ތެރެއިން އެއްކަންތައް. ދެން އަޅުގަނޑުމެން ބަލާލަމާތޯ، އަޅުގަނޑުމެން ޙައްޖުވެރިން މިއަދު މިތިބީ ޢަރަފާތު ބިމުގަ. ޢަރަފާތު ބިމަކީ ބުނެވޭ ގޮތުގަ އެއީ އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހައްސަލާމް މި ދެކަނބަލުން ބިމަށް ފޮނުއްވުމަށް ފަހުގަ އެންމެ ފުރަތަމަ ބައްދަލުވީ ތަން ކަމުގަ ބުނެވެނީ ޢަރަފާ. އެހެންވެގެންނޭ އެތަނަށް ޢަރަފާއޭ ކިޔެނީވެސް. އެނގި ދެނިވާ ތަން، އެނގި ދެނިވާ ތަން. ޢަރަފާގެ މާނަޔަކީ އެއީ ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެތާނގަ މިއަދު މި ތިބެނީ. މިއަދު އިރުއޮއްސެންދެން އެތާ ތިބޭނީ ހެޔޮ ދުޢާ ކުރަން. ހެޔޮ ދުޢާ ކުރަން ތިބޭނީ. އެއަށްފަހުގަ ޙައްޖުވެރިން ދަތުރު ކުރައްވާފަ ދާނީ މުޒްދަލިފާޔަށް. ޙައްޖުވެރިން ދަތުރުކޮށްފަ ދާނީ މުޒްދަލިފާޔަށް. މުޒްދަލިފާގަ ތިބޭނީ، ތިބޭ އިރުގަ އެތާނގަ މަޣްރިބް ނަމާދާ، ޢިޝާ ނަމާދާ، ޖަމްޢުކޮށް، ޤަޞްރުކޮށް ކުރާނީ. ދެން އެތާނގަ ތިބެމުން ދުޢާ ކުރަމުން ނިދަން ބޭނުންވާ މީހުން ނިދާލަމުން އެހެން ގޮސް ފަތިސް ވަންދެން އެތާ ތިބެފަ، ފަތިސް ނަމާދު ކޮށްގެން ގިނަ މީހުން އެތަނުން ފުރާގެން ދާނީ މިނާއަށް. އޭރު އޮންނާނީ ޢީދު ދުވަސް އައިސްފަ. ޢީދު ދުވަހު ކުރަން އަންގަވާފަ އޮތް އެއްކަމަކީ އެއީ ޖަމްރާޔަށް ހިލަ އުކުން، ބޮޑު ޖަމްރާޔަށް ހިލަ އުކުން. އަނެއް ދެ ދުވަހު ނުވަތަ ތިން ދުވަހު އަންގަވާފަ އެއްކަމަކީ ތިން ޖަމްރާޔަށް ހިލަ އުކުން. މި ތިން ޖަމްރާޔަށް ހިލަ އުކުން ރަމްޒު ކޮށްދޭ ކަމަކީ ކޮބާތޯ ބަލާ އިރުގަ، ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ހުވަފެންފުޅުގަ މި ފެނިވަޑައިގަންނަވަނީ އިސްމާޢީލްގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުބާން ކުރައްވާތަން. ފެނިވަޑައިގެން އެކަންތައް ކުރެއްވުމަށް އެކަލޭގެފާނު ކަނޑައަޅުއްވާފަ. އެއީ ބައެއް ރިވާޔަތްތަކުގަ ބުނެވެނީ އެއީ އެކަލޭގެފާނު ގެންފަވާ ނަދުރެކޭ. ދެ ފިރިހެން ކުދިން ލިބިވަޑައިގެންފިއްޔާ، އެއް ފިރިހެން ކުއްޖަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޤުރުބާން ކުރަން. ކޮންމެއަކަސް ހުވަފެންފުޅުގަ މި ފެނިވަޑައިގަންނަވަނީ ޤުރުބާން ކުރައްވާތަން. ފެނިވަޑައިގެން އެ ވާހަކަ އިސްމާޢީލް ޢަލައިހިއްސަލާމަށް ވިދާޅުވެއްޖެ. ދެން އިސްމާޢީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ލޮބުވެތި ބައްޕާފުޅުގެ އަރިހު މިދަންނަވަނީ، ކަލޭގެފާނަށް އަމުރު ކުރެވިގެން ވާ ކަންތައް ކަލޭގެފާނު ތަންފީޒު ކުރައްވާށޭ. ކަލޭގެފާނު ދެކިވަޑައިގަންނަވާނެ މި ދަރިފުޅަކީ މި ކިޔަމަންތެރި ދަރިފުޅެއްގެ ގޮތުގަ. ދެން ކޮންމެއަކަސް އެކަންތައް ކުރެއްވުމަށްޓަކާ މި ވަޑައިގެންނެވި. އެކަންތައް ކުރެއްވުމަށްޓަކާ މި ވަޑައިގެންނެވި. އެ ވަޑައިގެންނެވި މަގުމަތީގަ އިބްރާހީމްގެފާނަށް ވަސްވާސްލުމަށްޓަކާ ޝައިޠާނާ ހުއްޓުނު ތިން ތަން ކަމުގަ ވަނީ އެ ތިން ޖަމްރާއެކޭ. އެތަން އަޅުގަނޑުމެންނަށް ރަމްޒުވެގެން މި ދަނީ ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ. އެހެންވެގެން އަޅުގަނޑުމެން ހަތް ހިލަކޮޅު މި އެއްލަނީ އެތަނަށް ބިސްމިއްލާހި އައްލާހު އަކްބަރު ކިޔާފަ. މީ ޙައްޖުގެ ފިލާވަޅުތަކުން އަޅުގަނޑުމެންނަށް ލިބޭ ބައެއް ހާދިސާތައް، އެތަންތަނުން ލިބޭ ބައެއް ޢިބްރަތް. އެއް ޢިބްރަތަކީ، ފުރަތަމަ ވާހަކައިގަ ޢިބްރަތަކީ، އަނބިމީހާ ފިރިމީހާޔަށް ކިޔަމަންތެރިކަން އަދާކުރި ގޮތް އޭރުގަ. އަދި ހަމައެއާއެކު މިއަދު އަޅުގަނޑުމެންގެ ޙާލަތު ހުރި ގޮތްވެސް ހަނދާން އާކޮށްލެވިއްޖެ. އަނެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެޔަށް އީމާންވެގެންވާ މީހުންގެ އީމާންކަން، ވަރުގަދަ އީމާންކަން ހުންނަ މީހުންނަށް އެއްވެސް ދަތި އުނދަގޫ ކަމެއް ނުޖައްސަވާނެކަން، އީމާންކަން ވަރުގަދަ މީހުން ދެނެގަންނަކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ދަތި އުނދަގޫ ގޮތެއް ނުޖައްސަވާނެކަން. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެން ޢިބްރަތް ލިބިގަންނަވާތޯ، އެހެން ބައެއް އާޔަތްތަކުގަވެސް އެ ވާހަކަތައް، އީމާންކަން ވަރުގަދަ މީހުންގެ ވާހަކަތައް އައިސްފަ އެބަހުރި. އޭގެ ތެރެއިން އެއް ވާހަކަޔަކީ އެއީ، ومن يتق الله يرزقه من حيث لا يحتسب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ތަޤްވާވެރިވެއްޖެ މީހާޔަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ނޭނގޭ ގޮތްގޮތުން ރިޒްޤު ތަނަވަސްކޮށްދެއްވައެވެ. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަޖެހޭ މި ދުވަސްވަރުގަވެސް އަދި މިނޫން ދުވަސްވަރުގަވެސް އަޅުގަނޑުމެންގެ އީމާންކަމަކީ ވަރުގަދަ އީމާންކަމެއްގެ ގޮތުގަ ދަމަހައްޓަން. އަޅުގަނޑުމެންގެ ޢަޤީދާ ވަރުގަދަ ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެން ހެއްދެވި ފަރާތާ އޮންނަ ގުޅުން ވަރުގަދަ ކުރަން ޖެހޭ. އެ ގުޅުން ވަރުގަދަ ކުރެވޭނީ ކޮން ގޮތަކަށް؟ އެ ގުޅުން ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭ އެންމެ މުހިއްމު އެއްކަމަކީ އެއީ އަޅުގަނޑުމެން ރެޔާ ދުވާލު މި އަދާކުރާ ފަސް ނަމާދު، ފަރުޟު ފަސް ނަމާދު. ފަރުޟު ފަސް ނަމާދު އަދާކުރަން ޖެހޭނެ. އެ ނަމާދުތައް އަދާކުރާ އިރުގަވެސް އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ، އެ ނަމާދުތައް އެ އަދާކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީތީވެ އެ އަމުރުފުޅަށް ކިޔަމަން ގަތުމަށްޓަކާކަން. އެނޫން އެހެން ކަމެއް އޮވެއްޖިއްޔާ، އެ ނަމާދުން ކުރާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. އެ ނަމާދުގެ ފުށުން ލިބޭނީ ގެއްލުމާ ހަލާކު. އެހެންވެގެން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، فويل للمصلين الذين هم عن صلاتهم ساهون الذين هم يراءون. ނަމާދު ކުރާ މީހުންގެ ތެރެއިން ބައެއް މީހުން ތިމަން ރަސްކަލާނގެ ވައިލަށް ފޮނުވަމޭ. ވައިލަކީ އެއީ ނަރަކާގެ އެންމެ ވޭން ގަދަ ހިސާބު. އެ ހިސާބަށޭ އެމީހުން ފޮނުވާނީ. ކީއްވެގެން؟ އެމީހުން ނަމާދު ކުރީ ބައެއް މީހުން ޣާފިލުކަމާއެކު. އެއްދުވަހު އެއް ނަމާދު ކޮށްލާފަ، އަނެއްދުވަހު ދެ ނަމާދު ކޮށްލާފަ. ނޫނީ މި އަންނަނީ ހުކުރު ނަމާދު އެކަނި. ނޫނީ ޙައްޖު ދުވަސް އާމަ، ޙައްޖު ވިލޭރޭ އާމަ، ނުވަތަ ރަމަޟާން މަސް އާމަ. އެގޮތަށް މި ނަމާދު ކުރަނީ. ނޫނީ އަނެއްބަޔަކީ އެއީ ކަންދައްކަން ނަމާދު ކުރާ މީހުން. ތިމަންނައަކީ މީ ވަރަށް ބޮޑު އަޅުވެރިއެކޭ މީހުން ލައްވާ ބުނުވަން ނަމާދު ކުރާ މީހުން. މި މީހުންނަކީ މީ فويل للمصلين، ނަމާދު ކުރާ މީހުންގެ ތެރެއިން ބަޔަކު މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައްވަނީ ވައިލު. ވައިލަކީ ނަރަކާގެ އެންމެ ވޭން ގަދަ ހިސާބު. އެހެންވީމަ، އެތަނަށް ދިޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ އީމާންކަން ވަރުގަދަ ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން ހިތްނިޔަތް ޚާލިޞް ކުރަން ޖެހޭ. އިޙްސާންތެރިކަން އަޅުގަނޑުމެންގެ ކިބާގަ އޮންނަން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދާ އަބަދު ބައްލަވާވޮޑިގެންވާކަން އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަން ޖެހޭ. އެގޮތުގެ މަތިން ޙައްޖު ކޮށްފިއްޔާ، އެ ޙައްޖު ކުރާ މީހަކަށްވެސް މަބްރޫރު ޙައްޖެއް ލިބެނީ. އެގޮތަށް ޙައްޖު ކޮށްފިއްޔާ، އެމީހަކަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މިވަނީ، "ليس له جزاء إلا الجنة." އެމީހަކަށް ސުވަރުގެ ފިޔަވާ އެހެން ކަމެއް ނުވޭ. އެހެންވީމަ، މި ހަނދާން އާކޮށްދިނުމުގެ މި ބަސްކޮޅާ އެއްކޮށް މިއަދުގެ ވާހަކަކޮޅު އަޅުގަނޑުމެން ނިންމާލާނީ. އަޅުގަނޑުމެން އެންމެންނަށް، އަޅުގަނޑުމެންނަށް ޙައްޖުވުމުގެ ފުރުޞަތު ނުލިބި ތިބި މީހުންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަކަމުން އެކަލާނގެ ބަރަކާތުން އަޅުގަނޑުމެންނަށް ވެސް ފާފަ ފުއްސަވާ ދެއްވާ، ހެޔޮ ޢަމަލު ކުރުންމަތީ އަޅުގަނޑުމެން ލަހައްޓަވާތޯ ދުޢާ ކުރަމުން. اللهم أعنا على ذكرك وشكرك وحسن عبادتك. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.